जो 19% का श्रमिक हम लोग का मांग है, उसके लिए हम लोग जमा हुए हैं। त्योहार कैसे रहेगा? हम लोग का तो बहुत ही खराब हुआ है। यहाँ पे बच्चा सब भी कितना अच्छा से मनाते थे दुर्गा पूजा, वो भी नहीं हो रहा है हम लोग का। শারদোৎসব শেষ হয়ে গেলেও চা বাগানে বোনাস নিয়ে শ্রমিক মালিক অসন্তোষ অব্যাহত। পুজোর আগে চা শ্রমিকেরা 20% বোনাসের দাবিতে অনড় ছিল। তবে শ্রমিক সংগঠনের সঙ্গে বৈঠকে 19% বোনাসের সিদ্ধান্ত হয়। তবে কিছু চা বাগান তা মানতে নারাজ। তেমনি শিলিগুড়ি মহকুমার বাগডোগরা তিরহানা চা বাগান কর্তৃপক্ষ 18% বোনাস দেওয়ার কথা বলে। তবে তা দুর্গাপুজোর আগে নয়, দেওয়া হবে কালী পুজোর আগে। এদিকে শ্রমিকেরা 18%-এর পরিবর্তে 19% বোনাসের দাবিতে অনড় থাকে। তাই 19% বোনাসের দাবিতে এদিন তিরহানা চা বাগানের ম্যানেজারকে ঘেরাও করে বিক্ষোভ দেখাতে থাকে চা শ্রমিকেরা। বৃহস্পতিবার দ্রুত বোনাস প্রদানের দাবি সহ 19% বোনাসের দাবিতে বাগডোগরার তিরহানা চা বাগানে সকাল থেকেই ম্যানেজারকে ঘেরাও করে চলে বিক্ষোভ। মূলত বুধবার শিলিগুড়িতে শ্রম দপ্তরের ত্রিপাক্ষিক বৈঠকে 18% বোনাসে সহমত হয়েছিল শ্রমিক সংগঠন। সেই অনুযায়ী কালী পুজোর আগেই বোনাস দেওয়ার কথা থাকলেও শ্রমিক সংগঠনের নেতাদের বৈঠকের সিদ্ধান্তকে অমল না দিয়ে 19% বোনাসের দাবি জানিয়ে আন্দোলন চালিয়ে যাবেন বলে শ্রমিকেরা পরিষ্কার জানিয়ে দেন। তবে বাগান ম্যানেজার জানান, গতকাল বৈঠকে 18% বোনাস ঠিক হয়, তা আগামী 9 তারিখের মধ্যে প্রদানের কথা দেওয়ার পরেও চা শ্রমিকেরা 19% বোনাসের দাবিতে বিক্ষোভ করছে। और यहाँ तिराना मेन गार्डन में आज मनुष्य को लेकर जो 19% का श्रमिक हम लोग का मांग है, उसके लिए हम लोग जमा हुए हैं। तो कल हम लोग का डीएलसी में सिटिंग हुआ था। वहाँ जो बात हुआ है कि हम लोग 19% में हम लोग अधिक है, हम लोग को 19% से हम लोग 18% नहीं मानेंगे, हम लोग को 19% श्रमिकों को लगेगा। इसलिए आज हम लोग यहाँ पर एकत्रित हुए हैं। जब तक आज हम लोग को 19% का पूरा फैसला नहीं होगा, जब तक क्लियर नहीं होगा, तो हम लोग ये आंदोलन को आगे बढ़ाना चाहते हैं। और इस बार हम लोग आर पार के लड़ाई में उतर रहे हैं। हम लोग का 18% में समझौता इसलिए नहीं है क्योंकि बगान का जो स्थिति बगान का जो सिचुएशन है बहुत अच्छा है। अभी भी कोई नहीं बोल सकता है कि बगान लॉस में चल रहा है। हम लोग भी काम कर रहे हैं, वर्कर हम लोग हैं। और जो भी लॉस हो रहा है वो मैनेजमेंट अपना मैनेजर जो नया मैनेजर ला के 2 महीना 3 महीना रखते हैं, उसके बाद उसको भगा देते हैं। उसके वजह से ही लॉस होगा। और श्रमिक पूरा 8 घंटा श्रम दे रहे हैं, इससे कंपनी को बहुत ही लाभ है, ये हम लोग जानते हैं। मेरा नाम रंजन सिंह बराइकिया, मैं जबरा डिवीजन से बिलोंग करता हूँ। ट्रेड यूनियन में मैं दार्जिलिंग डिस्ट्रिक्ट का सेक्रेटरी हूँ। त्योहार कैसे रहेगा? हम लोग का तो बहुत ही खराब हुआ है। यहाँ पे बच्चा सब भी कितना अच्छा से मनाते थे दुर्गा पूजा, वो भी नहीं हो रहा है हम लोग का। इतना गांव में इतना अच्छा से हम लोग का दुर्गा पूजा हो रहा था। फिर रोड में होता है पंडाल, वहाँ पे जाते हैं हम लोग, कितना अच्छे से मनाते थे। फिर बागडोरा में जाते हैं हम लोग, वहाँ भी बच्चा सब कितना अच्छे से, मतलब अभी ना वो सब चला गया। सबसे बड़ी बात है पेमेंट ही नहीं दे रहा है हम लोग को, बोनस ही नहीं मिल रहा है। सब जगह में 19% दे दिया हम लोग, यहाँ पे 18 में ही अटका है। हम लोग 18 लेके क्या करेंगे हम लोग? उसमें बच्चे से वो पढ़ाएंगे कि कपड़ा सपड़ा खरीदेंगे कि क्या करेंगे? उसमें वही पैसा में बीमार भी देखना पड़ता है, माँ को भी देखना पड़ता है, बच्चों को भी देखना पड़ता है। क्या करेंगे वो इतना पैसा में? हम लोग घर चलाएंगे ना, पूजा देखेंगे ना, कपड़ा खरीदेंगे। मेरा नाम पूनम किसान आनंदी टोपनो है के मैं तिरहाना से और हमने मैंने ये जो हमने दुर्गा पूजा रहे ये तो मालिक हम दुर्गा पूजा के तो बर्बाद कर दिलक, और काली पूजा के भी बर्बाद करे वाला है। काले कि हम 19% बोनस मांगो थी, हमने में का समय से पहले बोनस नहीं देबू कह के कहा थे। और हमने में का आज हमने मैंने आज कर दिन पेमेंट कर, लेकिन ही हमें पेमेंट के आज मांगो थी। हमने में के हमका पेमेंट के भी हमने में के सही समय में नहीं घुसाएला। हमने में पेमेंट हमने में के इठो आधा रात के घुसाएल, 7 बजे 8 बजे रात के पेमेंट घुसाएल। और हमने बाजार जाए झोला के धैर के बैंक में वो क्या कहें मिनी बैंक में हम बैठ रही रहा, झोला का पैसा निकली और हमें बाजार करब कह के, लेकिन हम पेमेंट भी हम नहीं घुसे। और हम बाजार करे के 9 बजे तक हम बाजार में घूमी रहा, खाली झोला लेके भी चल आवी रहा। हमें दूसरा दिन पेमेंट निकला जाए और हमने मैंने मालिक का लॉस हुई है, कोनो लॉस नहीं हुई है। जब तक हमने में 24 kg हम नहीं तोड़ी तब तक हमका हाजिरी नहीं मिले। 24 kg तोड़ी हले हमने में ठीका पुगल और हमें हाजिरी मिले। तो मालिक का लख कि लॉस होला कह के। हाँ, मोर नाम आनंदी टोपनो। তো আমি আসার পরে এই বোনাস নিয়ে নেগোসিয়েশন চলছে, সেটা সিসিপিএ লেভেলে যখন নেগোসিয়েশন হয়ে 19% ঠিক হলো, তো আমরা তারপরে বললাম যে দেখো আমাদের তো এইভাবে বাগানে আগে অনেক ক্রপ লস হয়েছে, তো এই পরিস্থিতিতে এই বোনাস দেওয়ার মতন ক্ষমতা নেই।
এবং আগেরবারে মিটিংয়েও বলা হয়েছে যে সিসিপিএ লেভেলের যে মিটিং হবে তার থেকে কনসেশন বা রিলিফ আমরা পাবো। এটা আগের মিটিংয়ে আপনারা এটাতে সহমত হয়েছে। সুতরাং আপনারা এবারে বোনাসটা নিয়ে মিটিং করুন। তো মিটিং করতে করতে প্রায় 4টে মিটিং হয়েছে। মিটিংয়ে লাস্টলি 18% বোনাস ঠিক হয়েছে। ঠিক আছে, বোনাসটা ঠিক হয়েছে এবং তাতে ওনারা ওনাদের মানদাবি যে 19% সেটাও মানে ওনারা বলছেন যে আমাদের 19%-এর মানদাবিটা থাকবে। তো সেই আধারে এখানে একটা প্রসিডিংসে কালকে লেবার কমিশনার আমাদেরকে করে দিয়েছে। তাতে এখানে মিটিংয়ে মিনিটসে ক্লিয়ারলি লেখা আছে 18% বোনাসটা 9 তারিখ মধ্যে ক্লিয়ার করতে হবে এবং আপনাকে 19%-এর বোনাসের যে ব্যাপারটা এবং আরও অনেকগুলো ইস্যু নিয়ে আমরা ফার্দার এই পেমেন্ট হয়ে যাওয়ার পরে মিটিংয়ে বসে সেটাকে ক্লিয়ার করতে হবে। কিন্তু এখন ওরা আমাকে বলছে যে না, আমরা এই যে কাগজ সাইন করে এসেছি এটা আমরা মান্যতা দিচ্ছি না। আমি বললাম দেখুন, এটা তো লেবার কমিশনারের অফিসে বসে ঠিক হয়েছে, এটা যদি আপনি মান্যতা না দেন তাহলে আপনাকে তো আমাকে একটা লিখিত রূপে জানাতে হবে। কারণ আমাকে তো বলতে হবে, ভার্বালি তো আমি কিছু করতে পারি না। আমি গভর্নমেন্টের আন্ডারে এবং আমি যেরকম মালিকের আন্ডারে সেরকম গভর্নমেন্টের আন্ডারে আমার একটা সোশ্যাল রেসপন্সিবিলিটি আছে। আপনি এই কাগজটা যখন দিয়েছেন আমাকে, সেই ক্ষেত্রে আপনি যদি আমাকে কোনো কিছু লিখিতভাবে না দেন তাহলে আমি ওনাকে কিন্তু জিনিসটাকে জানাতে পারবো না। আর ওনার এই যে মানে 18% বোনাসটা, এটা কিন্তু আমার সঙ্গে ঠিক হয়নি। এটা যেহেতু লেবার কমিশন অফিসে ঠিক হয়েছে, শুধু এই জিনিসটাকে আমাদেরকে মান্যতা দিতেই হবে। সেটা ওনারা বলছেন লিখিতভাবে দেবো না কিছু। আরেকবার আপনার পরিচয়টা করে দিয়ে। সুজয় মুখার্জি, ম্যানেজার।